5 days నుంచి మేము లాక్డౌన్ లోనే ఉన్నాము. ఇది తెలిసి గ్రాసరీస్కి వెళ్తే మిల్క్ కూడా లేకుండా. అసలు సంగతి ఏంటంటే 5 days బ్యాక్ స్నో స్టార్మ్ అన్నారు. సాటర్డే మార్నింగ్ లేసేసరికి స్నో అంతా ఇలా ఉంది. అప్పటి నుంచి మొదలు ఈ రోజు వెనస్డే. ఇంటి ముందు చెత్త ఎత్తుకెళ్లే నాదుడు లేడు. ఇంట్లో చెత్త పేరిపోతుంది. 5 రోజులుగా పిల్లలు ఇంట్లోనే ఉన్నారు. స్కూల్స్ కి సెలవు. గార్డెన్ లో ఇలా మంచు కప్పుకుపోయింది. పక్షులు దిక్కుతోచక మా గార్డెన్ లో వచ్చి చేరాయి. 5 రోజులకి ఈ రోజే కాస్త ఎండొచ్చి స్నో కొద్దిగా మెల్ట్ అవుతాం స్టార్ట్ అయింది. రేపు కూడా స్కూల్ కి సెలవే అంట. ఈ రోజే కొద్దిగా కార్లు బయటకు వెళ్ళటం స్టార్ట్ అయ్యి రోడ్లు క్లియర్ అవుతున్నట్టున్నాయి. కొద్దిగా పాజిటివ్ వైబ్స్ కనిపిస్తున్నాయి. శాండ్విచ్ చేశాను ఈవినింగ్ ఈ రోజు డిన్నర్ కి. పన్నీర్, కొద్దిగా వెజిటేబుల్స్, నిమ్మకాయ రసం వేసాను. నా పరిస్థితి ఎలాగుంటే చిన్న పిల్లలు ఉన్న వర్కింగ్ పేరెంట్స్ పరిస్థితి ఎలా ఉంటుందో ఊహించుకోండి. నా శాండ్విచ్ ఎలా ఉంది, నచ్చిందా?